వెల్కమ్ టు తెలుగు వన్ అకాడమీ. ఈరోజు మనం బర్డ్ ఫ్లూ గురించి చదువుకోబోతున్నాం. అసలు ఈ బర్డ్ ఫ్లూ అంటే ఏంటి? సో బేసికలీ మనం బర్డ్ ఫ్లూ అనే టర్మ్ని న్యూస్లో ఎక్కువగా వింటూ ఉంటాం. ఎందుకంటే ఇది మేజర్గా బర్డ్స్, ఏవియన్ లేదా పక్షుల్ని ఎఫెక్ట్ చేస్తూ ఉంటుంది. సో బేసికలీ మనం ఇది కోళ్ళ ఫాముల్లో కానివ్వండి, ఇతర ఫాములు, బర్డ్స్కి చెందిన ఇతర ఫాముల్లో ఈ వ్యాధిని మనం చూస్తూ ఉంటాం. సో ఈ వ్యాధి మన హ్యూమన్స్కి వస్తుందా లేదా, మరి వస్తే వాళ్ళకి ఎటువంటి సిమ్టమ్స్ ఉంటాయి, ఎటువంటి ట్రీట్మెంట్ ఇవ్వాలనే దాన్ని మనం ఈరోజు చదువుకోబోతున్నాం. సో దిస్ బర్డ్ ఫ్లూ ఈజ్ ఆల్సో కాల్డ్ ఏవియన్ ఇన్ఫ్లుయెన్జా. బర్డ్ ఫ్లూ మనం ఏమని పిలుస్తామండి? ఏవియన్ ఇన్ఫ్లుయెన్జా అని కూడా పిలుస్తాం. ఈజ్ ఎ డిజీజ్ కాస్డ్ బై, మామూలుగా అండి మనకి ఇన్ఫ్లుయెన్జా వైరస్లను ఉంటాయి. అంటే గాలి నుంచి సోకే అటువంటి ఫ్లూకి చెందిన వ్యాధుల్లో 3 రకాలు ఉంటాయి. ఇన్ఫ్లుయెన్జా ఏ ఏమంటామండి? ఇన్ఫ్లుయెన్జా ఏ, బి అండ్ సి, ఇలా 3 రకాలు ఉంటాయి. అయితే ఈ స్వైన్ ఫ్లూ కానివ్వండి, బర్డ్ ఫ్లూ కానివ్వండి, మేజర్ హ్యూమన్ని ఎఫెక్ట్ చేసే ప్రతి ఫ్లూ ఎందులో ఉంటుందండి? ఇన్ఫ్లుయెన్జా ఏలో ఉంటాయి. ఇన్ఫ్లుయెన్జా ఏలో. అదే ఇన్ఫ్లుయెన్జా ఏకి చెందిన ఒక వైరసే ఈ బర్డ్ ఫ్లూ అనే వైరస్. ఇట్స్ ఎ డిజీజ్ కాస్డ్ బై ఏవియన్ ఇన్ఫ్లుయెన్జా టైప్ ఏ వైరస్ ఫౌండ్ నేచురల్లీ ఇన్ వైల్డ్ బర్డ్స్ వరల్డ్ వైడ్. ఇది ప్రపంచంలో ఉన్న వైల్డ్ బర్డ్స్లో మామూలుగా కనిపిస్తూ ఉంటుంది. ఓకే, ద వైరస్ కెన్ ఇన్ఫెక్ట్ డొమెస్టిక్ పౌల్ట్రీ ఇంక్లూడింగ్ చికెన్స్, డక్స్, టర్కీస్, and there have been reports of H5N1 infection among pigs, cats and even tigers in Thailand zoo. ఓకే, ప్రతి జంతువు ఈ వైరస్కి గురి కావాల్సిందే అనమాట. సో అయితే ఈ బర్డ్ ఫ్లూ అనే వైరస్కి టెక్నికల్ టర్మ్ ఏమి ఇస్తామండి? H5N1 అని అంటాం. H5N1. సో H5N1 అంటే ఏంటి? ఈ హెచ్ అంటే ఏంటి, ఎన్ అంటే ఏంటి తెలుసుకోవాలి కదా, చూద్దాం. సో హెచ్ అంటే ఏంటి? హెమాగ్లూటనిన్, హెమాగ్లూటనిన్ హెచ్ఏ. ఓకే, గుర్తుపెట్టుకోవాలి, ఇక్కడ రాశాను, నేను అండర్లైన్ చేశాను. న్యూరామిన్. నెక్స్ట్ ఎన్ అంటే ఏంటి? న్యూరామినిడేస్, ఇక్కడ మీరు నోట్ చేసుకోవాలి. ఓకే, మామూలుగా ఇన్ఫ్లుయెన్జా టైప్ ఏ వైరస్లో చాలా రకాలు ఉంటాయండి. సో ఇక్కడ ఒకసారి చెప్తా చూడండి. సబ్ టైప్స్ వచ్చేసి హెచ్ అండ్ ఎన్ సబ్ టైప్స్. వైరసెస్ ఆర్ డివైడెడ్ ఇంటూ సబ్ టైప్స్ బేస్డ్ ఆన్ 2 ప్రోటీన్స్. మన ఆ ప్రోటీన్స్ ఏంటండి? హెచ్ మరియు ఎన్ అనే 2 ప్రోటీన్స్. వాటి టెక్నికల్ టర్మ్స్ ఇక్కడ ఇచ్చాను. ఓకే, ఇప్పటివరకు మనకు 18 రకాల హెచ్ఏ సబ్ టైప్స్ ఉన్నాయి. అదే కాంబినేషన్లో 18 రకాలు ఉన్నాయి. 11 known సబ్ టైప్స్ ఆర్. ఓకే, ఇక్కడ చూడండి, మామూలుగా H5N1, H5N2, H5N3, N4, N5 అలా నెంబర్ ఆఫ్ కాంబినేషన్స్ ఉన్నాయన్నమాట. నౌ ఆల్ సబ్ టైప్స్ ఆఫ్ ఇన్ఫ్లుయెన్జా ఏ వైరస్ కెన్ ఇన్ఫెక్ట్ బర్డ్స్ except subtype H17N10 and H18N11 which have only been found in bats. ఈ 2 రకాలు మాత్రమే ప్రతి బర్డ్లో ఉండవు, కేవలం బ్యాట్స్లో కనిపించాయి. మిగతావన్నీ కూడా బర్డ్స్లో ఉంటాయి. సో డిఫరెంట్ కాంబినేషన్ ఆఫ్ హెచ్ఏ అండ్ ఎన్ఏ ప్రోటీన్స్ ఆర్ పాసిబుల్ అని చెప్పేసి మీకు మళ్ళీ సబ్ టైప్స్ ఇచ్చారు. సో ఒక్కసారి మీరు ఈ స్లైడ్ని పాస్ చేసుకోవాలి. ఖచ్చితంగా H5N1 అనే టర్మ్, H5N1 is nothing but it is called bird flu అనే టర్మ్ ని నోట్ చేసుకోవాలి. ఈ 2 టర్మ్స్ని ఖచ్చితంగా గుర్తుపెట్టుకోవాల్సిందే. నెక్స్ట్, సో వాట్ ఆర్ ద స్ట్రెయిన్స్ ఆఫ్ దిస్ వైరస్? ఓకే, మామూలుగా ద మోస్ట్ కామన్ స్ట్రెయిన్ ఆఫ్ దిస్ వైరస్ కాజెస్ సివియర్ రెస్పిరేటరీ డిజీజెస్. దేన్ని ఎఫెక్ట్ చేస్తుందండి? మనది డైరెక్ట్గా మీ రెస్పిరేటరీ సిస్టమ్ అంటే లంగ్స్, నోస్ని ఎఫెక్ట్ చేసే వ్యాధే ఈ బర్డ్ ఫ్లూ అనే వ్యాధి. మేజర్ సబ్ టైప్ వచ్చేసి H5N1. However, other strains such as H7N1, H8N1 and H5N8 also cause bird flu. ఇతర స్ట్రెయిన్స్ కూడా, ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఇచ్చిన స్ట్రెయిన్స్ కూడా బర్డ్ ఫ్లూ పాస్ చేస్తాయి, కానీ అంత సివియర్గా పాస్ చేయవు. అయితే మరి దీని గురించి ఎందుకు తెలుసుకుంటున్నాం సార్? అసలు మన భారతదేశంలో ఉందా? మన భారతదేశానికి ఎట్లా వస్తుంది అని ఆలోచిస్తే, మీరు కనుక చూసినట్టయితే భారతదేశానికి ప్రతి సంవత్సరం కొన్ని వందల వేల సంఖ్యలో పక్షులు అనేటివి మైగ్రేట్ అవుతూ, చలికాలంలో బేసికలీ ఇప్పుడు డిసెంబర్ మాసంలో నార్త్లో చాలా చల్లగా ఉంటుంది కాబట్టి అక్కడ పక్షులు బతకలేవు, కాబట్టి అవి సౌత్కి మైగ్రేట్ అవుతాయి. సో మైగ్రేట్ అయ్యే బర్డ్స్కి డిఫరెంట్ రూట్స్ ఉంటాయండి. ఆ రూట్లలో ఒక మేజర్ రూట్ వచ్చేసి సెంట్రల్ ఏషియన్ హైవే. ఓకే, ఏంటంటే అది సెంట్రల్ ఏషియన్
హైవేలో మనది భారతదేశం అందులో ఉంటుంది. ఇండియా ఫాల్స్ అండర్ సెంట్రల్ ఏషియన్ ఫ్లైవే. సెంట్రల్ ఏషియన్ ఫ్లైవేలో మన భారతదేశం మొత్తం కూడా ఉంటుంది కాబట్టి పక్షులు ఇతర పక్షులు ఓకే, ర్యాప్టార్స్ కానివ్వండి, లేకుంటే సైబీరియన్ క్రేన్స్ కానివ్వండి, ఇవన్నీ కూడా నార్త్ నుంచి సౌత్కి వచ్చినప్పుడు ఇండియాలో రెస్ట్ అవుతుంటాయి. ఇవి వస్తూ వాటితో పాటు ఎన్నో రకాలైన వైరస్ని తేవడం వల్ల వాటితో పక్కనున్న పక్షులకు కూడా, అంటే మన భారతదేశంలో పక్షులకు కూడా ఆ వ్యాధి సోకి అది ఇతర బర్డ్స్ కూడా పాస్ చేసే అవకాశం ఎక్కువగా ఉంటుంది. ఓకే, రీసెంట్లీ కనుక మీరు న్యూస్ చూసినట్టయితే మన సాంబార్ లేక్ ఎక్కడ ఉందండి? సాంబార్ లేక్ రాజస్థాన్లో కొన్ని వేల సంఖ్యలో పక్షులు చనిపోవడం చూసాము. అది కూడా ఇటువంటి ఇన్ఫ్లుయెన్జాకి చెందిన వ్యాధి ద్వారానే ఈ పక్షులన్నిటి చనిపోవడం మనం చూసాం. ఓకే, దయచేసి ఇదంతా కూడా మీరు ఒకసారి పాస్ చేసుకొని ఒకసారి స్లైడ్ చూడాలి. ఓకే, దేర్ ఆర్ 9 ఫ్లైవేస్ ఇన్ ద వరల్డ్. 9 ఫ్లైవేస్లో మేజర్ ఫ్లైవే మన భారతదేశం నుంచి పాస్ అవుతుంది. ఇది 30 కంట్రీస్ని కవర్ చేస్తుంది. సౌత్ ఏషియా అండ్ మాల్దీవ్స్ ఓకే అనేది సౌతర్న్ మోస్ట్ టిప్. మన భారతదేశంలో మీరు కనుక ఎన్వైరన్మెంట్ చదివి ఉంటే మీకు ఖచ్చితంగా వీటి గురించి తెలిసి ఉంటుంది. సో లింక్ యువర్ టాపిక్స్, లింక్ చేసుకోవాలి మీరు ఖచ్చితంగా, ప్రతి టాపిక్ని లింక్ చేసుకోవాలి. రీజన్స్ ఫర్ ద ఫ్రీక్వెంట్ అకరెన్స్ ఆఫ్ బర్డ్ ఫ్లూ. అసలు ఎందుకు అకర్ అవుతుందంటే చెప్పాము, మనము బేసికలీ సెంట్రల్ ఏషియన్ ఫ్లైవేలో ఉన్నాం. బర్డ్స్ ఆర్ నేచురల్ రిజర్వాయర్స్ ఆఫ్ బర్డ్ ఫ్లూ వైరస్ అండ్ ఇట్ ఈస్ అ టైప్ ఆఫ్ ఆటోబ్రేక్ కోఇన్సిడెంట్ విత్ సీజనల్ అరైవల్ ఆఫ్ మైగ్రేటరీ బర్డ్స్. ఇలా పక్షులు వస్తున్నాయి. పక్షుల్లో ఎక్కడెక్కడ వైరస్ ఉంటుందండి? దాని సలైవాలో ఉంటుంది, దాని ఫీకల్ మ్యాటర్లో ఉంటుంది. అప్పుడు అది అక్కడ ఫీకల్ మ్యాటర్ వదిలినప్పుడు దాని కాంటాక్ట్లో వచ్చిన పందులు కానివ్వండి, మనుషులు కానివ్వండి, ఎవరైనా కానివ్వండి, దానికి వెంటనే బర్డ్ ఫ్లూ బారిన పడుతూ ఉంటాం. బేసికలీ చికెన్ కూడా కుక్ చేయకుండా తింటే, ఎప్పుడైనా చికెన్ని బాయిల్ చేయాలి ప్రాపర్గా, కుక్ చేయకుండా చికెన్ని తిన్నా, లేకుంటే బాయిల్ చేయకుండా కాల్చకుండా ఎగ్ను పచ్చిగా తిన్నా, ఎప్పుడండి బర్డ్ ఫ్లూ ప్రభావితం ఎక్కువగా ఉన్న సమయంలో ఇటువంటి పనులు కనుక మీరు చేస్తే మీకు కూడా బర్డ్ ఫ్లూ వచ్చే అవకాశం హై రేట్స్లో ఉంటుంది. కాబట్టి ఓన్లీ కుక్డ్ చికెన్ అండ్ కుక్డ్ ఎగ్ మాత్రమే తినాలి, అది ఏ పక్షిదైనా సరే. సో మైగ్రేషన్ ఆఫ్ వైరసెస్. Migratory birds from faraway countries in the northern hemisphere such as Mongolia and Kazakhstan are said to have brought this virus. Bird flu spreads through the droppings, okay, పక్షుల డ్రాపింగ్స్ నుంచి కంటామినేటింగ్ ద వాటర్ బాడీస్ దే విజిట్. అంటే ఆ పక్షి వెళ్ళి ఒక గుంటలో నీళ్లు తాగుతుంది, ఆ గుంట మొత్తం కూడా వైరస్తో నిండిపోతుంది. మనం తెలియకుండా అదే నీళ్ళు తాగితే ఖచ్చితంగా మనం కూడా ఎఫెక్ట్ అవుతాం. ఓకే, డెస్టినేషన్ ఏంటి? అకార్డింగ్ టు వరల్డ్ హెల్త్ ఆర్గనైజేషన్, మోర్ దెన్ హాఫ్ ఆఫ్ ద వరల్డ్ బర్డ్ ఫ్లూ ఇన్సిడెన్సెస్ టేక్ ప్లేస్ ఇన్ సెంట్రల్ ఏషియన్ ఫ్లైవే విచ్ కవర్స్ ఆల్మోస్ట్ ఎంటైర్ ఇండియన్ సబ్కాంటినెంట్. వరల్డ్ హెల్త్ ఆర్గనైజేషన్ ఏం చెప్తుంది? సగానికంటే ఎక్కువ కూడా బర్డ్ ఫ్లూ వ్యాధి లేకుంటే బర్డ్ ఫ్లూ ప్రివలెన్స్ ఎక్కడుందండి? సెంట్రల్ ఏషియన్ ఫ్లైవే. దేంట్లో అయితే భారతదేశం మొత్తం ఇమిడిపోయి ఉందో అక్కడే ఎక్కువ కేసెస్ ఉంటాయని అంటుంది. నెక్స్ట్ ఏంటి? మ్యాన్ మేడ్ రీజన్స్. మనిషి వలన ఏమవుతున్నాయి? ఇప్పుడు ఏమైందండి, మనం పౌల్ట్రీని పెంచుతున్నాం. పౌల్ట్రీలు ఎలా పెంచుతున్నాం? ఏమైనా ఫ్రీడమ్ ఇస్తున్నాం పక్షులకి? అన్ని కన్సెషన్ చేసి దగ్గర పెడుతున్నాం. అప్పుడు ఏమవుతుందండి, ఒక్క పక్షికున్న వ్యాధి ఇతర పక్షులకి సోకడానికి అవకాశం ఎక్కువగా ఉంటుంది. సో మాస్ కిల్లింగ్స్ అవుతాయి, అంటే మాస్గా ఆ పక్షులన్నింటినీ కాలబెట్టడం, పాతేయడం అన్నీ జరుగుతూ ఉంటాయి. సో అటువంటి ఫార్మింగ్ చేయడం వల్ల కూడా మనకు ఇటువంటి వైరస్ అనేది స్ప్రెడ్ అవుతుంది. సో ఇక్కడ కనుక మీరు చూసినట్టయితే నేను ఒక పిక్చర్ ఇచ్చానండి, నేను మీకు పిక్చర్ ఇచ్చా. ఏంటి? ఏవియన్ ఫ్లూ వచ్చినప్పుడు సిమ్టమ్స్ ఎలా ఉంది? ఇలా బాయిల్ చేసిన ఫుడ్ మాత్రం తింటే మీకు రాదు. ఓకే, మీరు చేయకూడని పనులు ఏంటి? కోడి దగ్గరికి పోయి కోడి నోట్లో వేలు పెట్టేసి మనం నోట్లో పెట్టుకోవడం, కోడులతో సావాసం చేయడం, ఓకే, ఏ పక్షితోనైనా సావాసం చేయడం. ఎటువంటి టైంలో అండి? బర్డ్ ఫ్లూ వచ్చిన టైంలో. ఖచ్చితంగా మీరు పక్షుల దగ్గరికి వెళ్ళినప్పుడు మళ్ళీ ఇంటికి వచ్చి స్నానం చేయడం లేదా కాళ్ళు చేతులు కట్టుకోవడం మంచిదన్నమాట. సిమ్టమ్స్ ఎలా ఉంటాయి? మామూలుగా బర్డ్ ఫ్లూ వచ్చిన వ్యక్తికి సిమ్టమ్స్ ఎలా ఉంటాయో ఒకసారి ఇక్కడ చూడండి. వాంతులు అవుతాయి, డయేరియా వస్తుంది, దగ్గులేస్తుంది, తలనొప్పి, పిచ్చిగా ఉంటుంది, జలుబు, జ్వరం అన్నీ. సో బేసికలీ ఇవన్నీ కూడా సిమ్టమ్స్. మనం క్లారిటీగా చూద్దాం. వాట్ ఆర్ ద టైప్స్ ఆఫ్ బర్డ్ ఫ్లూ? ఎన్ని రకాల
టైప్స్ ఆఫ్ బర్డ్ ఫ్లూ ఉందంటే 2 రకాల బేసిక్ బర్డ్ ఫ్లూ ఉంటుంది. అది వచ్చేసి హై ప్యాథోజెనిక్ ఏవియన్ ఇన్ఫ్లుయెన్జా అండ్ లో ప్యాథోజెనిక్ ఏవియన్ ఇన్ఫ్లుయెన్జా. నోట్ చేసుకోవాలి మీరు. హై ప్యాథోజెనిక్ ఏవియన్ ఇన్ఫ్లుయెన్జా, లో ప్యాథోజెనిక్ ఏవియన్ ఇన్ఫ్లుయెన్జా. హైలో సీరియస్గా ఉంటాం, కానీ లో ప్యాథోజన్లో అంత సీరియస్నెస్ ఉండదు. సో బోత్ వర్షన్స్ కెన్ స్ప్రెడ్ క్విక్లీ త్రూ బర్డ్ ఫ్లాక్స్ and may cause serious illness in the humans. This is important because birds infected with low pathogenic, low అంటే తక్కువగా ఉంటుంది, serious illness ఉండదు. ఓకే, హైలో serious illness ఉంటుంది. may show little or no signs of disease as spreads to animals or birds. అంటే లో ప్యాథోజెనిక్ ఇన్ఫ్లుయెన్జా వచ్చిన పక్షిలో మీకు పెద్దగా సిమ్టమ్స్ కనబడవండి. సో అలా అవి పెద్ద క్యారియర్స్గా హిడెన్గా ఉంటాయి. చెప్పాను నేను మీకు, చికెన్ తినొచ్చా లేదా బర్డ్ ఫ్లూ వచ్చిన టైంలో, ఎగ్స్ తినొచ్చా లేదా, ఏం లేదండి బాయిల్ చేసుకొని తినొచ్చు. ఒకసారి మళ్ళీ మీరు నేను చెప్పింది వినకపోయి ఉంటే పాజ్ చేసుకోండి, చూడండి. సిమ్టమ్స్ చెప్పాను నేను మీకు, దగ్గు రావడం, చెస్ట్లో పెయిన్, ముక్కు కారడం, ఓకే, కోల్డ్ స్వెట్ రావడం, హెడ్ ఏక్స్, అపెటైట్ అంటే ఆకలి చనిపోవడం, ఓకే, గొంతులో గరగర ఉండడం, నిద్ర పట్టకపోవడం, ఓకే, గమ్ బ్లీడింగ్, మీ చిగుళ్ళ నుంచి రక్తస్రావం కావడం, ఓకే, జ్వరం 100 డిగ్రీల కంటే ఎక్కువగా ఉంటుంది, డయేరియా అంటే చెప్పాం, సపరేట్గా డిస్కస్ చేసాం, మోషన్స్ ఎక్కువ కావడం, ఓకే, మజిల్స్ నొప్పి, జాయింట్స్ నొప్పులు, ఫ్యాటిగ్, అలసిపోవడం వెంటనే, న్యూమోనియా, ఊపిరి పీల్చుకోలేకపోవడం, ఓకే, బ్లీడింగ్ ఫ్రమ్ స్పూటమ్, ఐ ఇన్ఫెక్షన్ రేర్గా అవుతుందండి. ఐ ఇన్ఫెక్షన్, ఓకే, ఐ ఇన్ఫెక్షన్ అనేది రేర్గా అవుతుంది. వాట్ ఆర్ ద రిస్క్ ఫ్యాక్టర్స్ ఆఫ్ డెవలపింగ్ ద బర్డ్ ఫ్లూ? ఎటువంటి రిస్క్ ఫ్యాక్టర్స్ వల్ల మీకు బర్డ్ ఫ్లూ వస్తుందంటే ఇంతకుముందే సింపుల్గా డిస్కస్ చేసాం. పౌల్ట్రీలోకి వెళ్ళి వచ్చిన తర్వాత కాళ్ళు చేతులు కడుక్కోకుండా భోజనం చేయడం ద్వారా మీ హ్యాండ్స్లో ఉన్న డర్ట్ నుంచి వైరస్ నుంచి లోపలికి వెళ్తుంది. అదే ఇక్కడ ఇచ్చాం చూడండి, టచింగ్ ఆర్ కమింగ్ ఇన్ డైరెక్ట్ కాంటాక్ట్ విత్ ద కంటామినేటెడ్ సర్ఫేస్ ఇస్ ద మేజర్ రిస్క్ ఫ్యాక్టర్. ఎక్కడైతే ఈ పక్షి అక్కడ నిల్చొని అక్కడ పూ పోయిందో, లేదంటే ఫీకల్ మ్యాటర్ వదిలేసిందో, లేకుంటే అది ఒక డ్రాప్ చేసిందో, ఆ డ్రాపింగ్స్ దగ్గర మీరు కూర్చున్నారనుకోండి, అక్కడ వైరస్ వచ్చే అవకాశం ఎక్కువగా ఉంటుంది. పౌల్ట్రీ ఫామ్కి వెళ్ళినప్పుడు, ఓకే, యు ఆర్ ఎక్స్పోజ్ టు ఇన్ఫెక్టెడ్ బర్డ్స్ని మీరు ట్రీట్ చేసేటప్పుడు కానివ్వండి, వాటిని డిస్పోజ్ చేసే అంటే కాల్చడం లేదా పూర్తి చేసేటప్పుడు మీకు వైరస్ వచ్చే అవకాశాలు ఎక్కువ. హ్యాండ్లింగ్, కేరింగ్ ఆఫ్ సిక్ బర్డ్స్, అన్కుక్డ్ మీట్ అండ్ ఎగ్స్, ఓకే, స్లాటర్ హౌసెస్, ఎవరైతే కోడిల్ని చంపి వాటిని సేల్ చేస్తుంటారో ఆ వ్యక్తులకు కూడా వచ్చే అవకాశం ఎక్కువగా. అన్వాష్డ్ హ్యాండ్స్ అండ్ ఎగ్స్ని కడగకుండా వాటిని ముట్టుకోవడం ద్వారా. వాటర్ కంటామినేటెడ్ విత్ దిస్ వైరస్, ఎక్కడైతే పక్షి వెళ్ళి ఆ నీళ్ళలో పడిందో ఆ నీళ్ళని మళ్ళీ కనుక మీరు తాగితే అక్కడ వస్తుంది. యు విజిట్ ఓపెన్ మార్కెట్స్ వేర్ ఇన్ఫెక్టెడ్ బర్డ్స్ ఆర్ ప్లేస్ ఫర్ సేల్. మామూలుగా మార్కెట్కి వెళ్ళినప్పుడు చికెన్ షాపుల చుట్టూ ఎక్కువగా సమయం వీచేయకూడదు, ఎందుకంటే అక్కడ ఉన్న కోడిలో కూడా ఈ బర్డ్ ఫ్లూ వ్యాధి ఉండే అవకాశం ఎక్కువగా ఉంటుంది. హౌ ఈస్ బర్డ్ ఫ్లూ డయాగ్నైజ్డ్? ఎలా డయాగ్నైజ్ చేస్తాం అంటే బర్డ్ ఫ్లూ ఉందా లేదా అని టెస్ట్ చేయాలి కదా డయాగ్నోసిస్ అంటే. సో అది ఎలా చేస్తామంటే, ఎ టెస్ట్ హ్యాస్ బీన్ అప్రూవ్డ్ బై ద ఎక్స్పర్ట్ ఐడెంటిఫై H5N1. మామూలుగా అండి నేను ప్రతిసారి చెప్తూ వచ్చా నా ప్రతి క్లాస్లో, వైరస్ వచ్చినట్టయితే, వైరస్ అనే ఒకటి ఉంటే బేసికల్గా మనం RT-PCR టెస్ట్ చేసి, రివర్స్ ట్రాన్స్క్రిప్ట్ టెస్ట్, పాలిమరైజ్ చైన్ రియాక్షన్ టెస్ట్ చేసి కనుక్కోవచ్చు. ఇతరేతర వైరస్కి సంబంధించిన ప్రతి టెస్ట్, యాంటీబాడీ టెస్ట్ కానివ్వండి, లేదంటే వైట్ బ్లడ్ సెల్స్ పర్సంటేజ్ కానివ్వండి, బ్లడ్ టెస్ట్లో కానివ్వండి, ఇవన్నిట్లో వైరస్ని మనం కనుక్కోవచ్చు. కానీ RT-PCR అనేది ద బెస్ట్ టెస్ట్, కానీ కాస్ట్లీ టెస్ట్ కూడా. సో కానీ సింపుల్గా ఉండే విధంగా ఒక టెస్ట్ కనుక్కున్నాం. దేనికి? H5N1 బర్డ్ ఫ్లూ కోసమే ప్రత్యేకంగా ఒక టెస్ట్ కనుక్కున్నాం. అదే ఏంటంటే ద టెస్ట్ ఈస్ కాల్డ్ ఇన్ఫ్లుయెన్జా AH5 ఏషియన్ లీనియేజ్ వైరస్ రియల్ టైమ్ ప్రీమియర్ అండ్ ప్రోబ్సెట్. ఇన్స్టెంట్గా రిజల్ట్స్ వచ్చేలా చేశాం. ద టెస్ట్ ఈస్ నాట్ వైడ్లీ అవైలబుల్. కానీ ఈ టెస్ట్ అనేది వైడ్గా అవైలబుల్ లేకపోవడం వల్ల కానీ ఏం చేస్తాం, ఇఫ్ యువర్ సిమ్టమ్స్ మ్యాచ్ విత్ దోస్ ఆఫ్ ఏవియన్ ఇన్ఫ్లుయెన్జా అపాన్ కన్సల్టింగ్ యువర్ డాక్టర్ మే పర్ఫార్మ్ చెస్ట్ ఎక్స్రే తీస్తారు. న్యూమోనియా ఉందా లేదా, ఎంతవరకు వైరస్ ఉంది, మీ లంగ్స్ ఏ విధంగా ఎఫెక్ట్ అయ్యాయి. ఎందుకంటే ఇన్ఫ్లుయెన్జాకి చెందిన దాదాపు అన్ని వైరస్లు కూడా ఎఫెక్ట్ చేసే మేజర్ పార్ట్ మీ పల్మనరీ అంటే ముక్కు నుంచి లంగ్స్ దాకా
ప్రతి పార్టీని ఎఫెక్ట్ చేస్తూ ఉంటాయి. గొంతు, ముక్కు, లంగ్స్. ఓకే, లంగ్స్ని కనుక ఎక్స్రే తీస్తే అందులో వైరస్ ఉంటే, డ్యామేజ్ అయిన సెల్స్ ఉంటే ఖచ్చితంగా క్లియర్గా కనిపిస్తుంది. కాబట్టి ఎక్స్రే తీస్తాం. వైట్ బ్లడ్ సెల్స్ ఎన్ని ఉన్నాయి, మీ యాంటీబాడీస్ ఎలా రియాక్ట్ అవుతున్నాయో చూస్తాం. మామూలుగా ఎప్పుడైనా వైరస్ వచ్చినా, ఏదైనా జ్వరం వచ్చినా, ఏదైనా వ్యాధి వచ్చినా ఏమవుతుందండి, వెంటనే మీ ఇమ్యూన్ సిస్టమ్ రియాక్షన్ ఇస్తుంది. మీ వైట్ బ్లడ్ సెల్స్ వెంటనే ఎరిథ్రోసైట్స్ని కానివ్వండి, మొత్తం డిఫెన్స్ మెకానిజంని ఎక్కువ చేస్తాయి. అప్పుడు మీ సెల్స్ ఎక్కువ ఉన్నాయంటే వైరస్ ఉన్నట్టు, లేదంటే ఏదైనా బ్యాక్టీరియా ఉన్నట్టు. సెల్ డిఫరెన్షియల్ టెస్ట్ అమాంగ్ అదర్స్ ఫర్ డిజీజ్ కంట్రోల్ అండ్ ప్రివెన్షన్. థ్రెట్స్ ఎమనేటింగ్ ఫ్రమ్ బర్డ్ ఫ్లూ. ఏమేం థ్రెట్స్ ఉంటాయి హ్యూమన్కి? See, threats to human. The viral strain H5N1 has a history of spreading over to humans from birds, but the instances of bird flu among humans have been uncommon. Okay, మేజర్గా బర్డ్ టు బర్డ్ స్ప్రెడ్ అవుతుంది, కానీ హ్యూమన్స్లో బర్డ్ ఫ్లూ అనేది చాలా తక్కువగా ఉంటుందండి. అంత ఎక్కువగా రాదు, కానీ కేసెస్ ఉన్నాయి, కానీ ఎక్కువగా స్ప్రెడ్ అయితే కాదు. హవెవర్, అకార్డింగ్ టు WHO, ఒకవేళ ఈ బర్డ్ ఫ్లూ అనేది మనిషికి వస్తే WHO ఏం చెప్తుందంటే, బట్ ద మొర్టాలిటీ రేట్ ఇస్ 60% వెన్ ఇట్ హ్యాపెన్స్. ఒకవేళ మనిషికి కనుక ఆ వ్యాధి వస్తే తను చనిపోయే ఛాన్సెస్ 60% ఉన్నాయని ఎవరు చెప్తున్నారండి? WHO చెప్తుంది. It further states that there is a possibility of H5N1 mutating and posing pandemic threat among humans. ఎప్పుడైనా గుర్తుపెట్టుకోండి, వైరస్ అనేది దానికి దానే మ్యూటేట్ చెందుతూ ఉంటుంది. ఓకే, ఎప్పటికప్పుడు డెవలప్ అవుతుంది. ఫర్ ఎగ్జాంపుల్, ఇప్పుడు కోవిడ్ టైంలో ఉన్నాం. కోవిడ్లో ఏమొచ్చిందండి? ఫస్ట్ ఒక స్ట్రెయిన్ వచ్చింది, మామూలు స్ట్రెయిన్. తర్వాత ఆల్ఫా అన్నారు, బీటా అన్నారు, డెల్టా అన్నారు, ఈరోజు ఒమిక్రాన్ అంటున్నారు. రేపు ఇంకొక స్ట్రెయిన్. అంటే వైరస్ తనను తాను బతికించుకోవడానికి, వైరస్ కూడా ఒక ప్రాణే అండి. దానికి కూడా ఒక DNA ఉంటుంది, ఒక RNA ఉంటుంది. ఈ వైరస్ తనను తాను బతికించుకోవడానికి ఎప్పటికప్పుడు మ్యూటేట్ చెందుతూ డెవలప్ అవుతూ ఉంటుంది. అయితే ఎప్పుడైతే ఈ H5N1 అనే వైరస్ లేదా బర్డ్ ఫ్లూ అనే వైరస్, ఇది DNAకి చెందిందండి. ఇది DNA వైరస్, గుర్తుపెట్టుకోవాలి మీరు. ఏంటండి ఇది? DNA వైరస్. ఈ DNA వైరస్ ఎప్పుడైతే మ్యూటేట్ చెందుతుందో తనకి పవర్ తెచ్చుకొని మరియు ఎక్కువ జనాలను కూడా ఎఫెక్ట్ అయ్యే విధంగా మ్యూటేట్ అయినప్పుడు అది ఒక పాండమిక్ లా కూడా మారిపోయే అవకాశం ఎక్కువగా ఉంటుంది. ఓకే, మీకు పాండమిక్, ఎండమిక్, ఎపిడమిక్ గురించి వేరే క్లాస్లో చెప్పాం. దయచేసి ఒకసారి చూడాలి మీరు ఇదంతా కూడా. వీటి వర్డ్స్కి అర్థం తెలిస్తేనే ఆన్సర్స్ బాగా వస్తాయి. సో ఇలా మామూలుగా అయితే ఇలా స్ప్రెడ్ అవుతుంది. చూడండి, ఇట్లా పౌల్ట్రీలో ఇక్కడ కోడ్ వచ్చేసి ఇక్కడ ఫీకల్ మ్యాటర్ని వదిలేసింది. దాంతో కాంటాక్ట్ రావడం వల్ల ఇట్లా కోడిని పట్టుకొని ముక్కు తుడుచుకోవడం, ముఖాన్ని తుడుచుకోవడం, అలాంటి పనులు చేయకుండా పక్షులు రెక్కలాడిచ్చినప్పుడు కూడా ఈ వైరస్ వస్తుంది. ఓకే, సో ఈ విధంగా గాలి పీల్చుకుంటాం, మనకి బర్డ్ ఫ్లూ అనే వ్యాధి సోకుతుంది. నెక్స్ట్, ఎకనామిక్ ఇంపాక్ట్. ఆబ్వియస్లీ అండి, ఇప్పుడు భారతదేశంలో కానివ్వండి, ఇతర దేశాల్లో కానివ్వండి, పౌల్ట్రీ అనేది ఒక భారీ ఇండస్ట్రీ. పౌల్ట్రీలో భారతదేశంలో దాదాపు 80% పౌల్ట్రీ అనేది ఆర్గనైజ్కి వెళ్ళిపోయినా కూడా 20% పౌల్ట్రీ అన్ఆర్గనైజ్ సెక్టార్లో ఉంది. అంటే రైతుల ఇంట్లలో కానివ్వండి, వాళ్ళకి అడిషనల్ ఇన్కమ్ కానివ్వండి, చిన్నపాటి పౌల్ట్రీ ఫార్మ్స్ కానివ్వండి, వీళ్ళందరూ కూడా ఈ పక్షులపైన డిపెండ్ అయి ఉన్నారు. ఇప్పుడు బర్డ్ ఫ్లూ వచ్చింది, ఏమవుతుంది? వాళ్ళు పెట్టిన ఇన్వెస్ట్మెంట్ మొత్తం నిలపాలే. ఎందుకంటే పక్షులు ఎవరు తీసుకోరు, తినరు. ఖచ్చితంగా వాటిని కాల్చాలి, పూడ్చేయాలి. ఇదొక్కటే మనకున్న దారి. సో కాబట్టి ఎకనామిక్ లాస్ అనేది కంపల్సరీ హెవీగా ఉంటుంది. ఒకసారి చూద్దాం, చూడండి. ద రెస్పాన్స్ ఆఫ్ బర్డ్ ఫ్లూ అవుట్బ్రేక్ ఈస్ కంటైన్మెంట్ స్ట్రాటజీ విచ్ ప్రైమర్లీ సెంటర్డ్ అరౌండ్ రిమూవింగ్ ద డిసీజ్ బర్డ్స్ త్రూ కల్లింగ్ సచ్ యాజ్ మాస్ డిస్ట్రక్షన్ కాజెస్ ఏ సివియర్ ఇంపాక్ట్ టు ఫార్మర్స్. చంపేయడమే ఒక దారి. అకార్డింగ్ టు మినిస్ట్రీ ఆఫ్ అగ్రికల్చర్ అండ్ ఫార్మర్ వెల్ఫేర్, ఎవరు చెప్పారండి? మినిస్ట్రీ ఆఫ్ అగ్రికల్చర్ ఫార్మర్ వెల్ఫేర్ ఏం చెప్తున్నారో చూడండి. ఇండియాస్ పౌల్ట్రీ సెక్టార్ ఈజ్ 80,000 crores. 80,000 కోట్ల పౌల్ట్రీ ఇండస్ట్రీ అంది, మన అంత పెద్ద ఇండస్ట్రీ. ద ఆర్గనైజ్డ్ సెక్టార్ రిప్రజెంట్స్ 80% అండ్ ద రెస్ట్ డిస్ట్రిబ్యూటెడ్ అమాంగ్ అన్ఆర్గనైజ్డ్ సెక్టార్స్ ఇంక్లూడింగ్ బ్యాక్యార్డ్ ఫార్మింగ్, పౌల్ట్రీ కీపింగ్ విచ్ ఈజ్ క్రూషియల్ ఫర్ ఇన్కమ్ అండ్ న్యూట్రిషనల్ సెక్యూరిటీ. అంతే కదండి. ఇప్పుడు ఒకరింట్లో ఫార్మర్, ఒక చిన్న 2 ఎకరాలు ఉన్న ఫార్మర్ ఉన్నాడు. తను ఏం చేస్తాడు? ఇంట్లో ఒక 10 కోడులను పెంచుకుంటాడు. ఆ 10 కోడుల వల్ల ఏమవుతుంది? ఒక కోడిని అమ్మినా ఇంకో కోడి తను తింటాడు. అంటే న్యూట్రిషనల్గా వాళ్ళ పిల్లలు కానివ్వండి, వాళ్ళ ఫ్యామిలీ కానివ్వండి హెల్తీగా అవుతారు. సో అలా. ఆల్సో ఇండియా ఎక్స్పోర్ట్స్ ప్రాసెస్డ్ పౌల్ట్రీ ప్రోడక్ట్స్ సచ్ యాజ్ ఎగ్ పౌడర్, యాల్క్ పౌడర్, chicken products and also pharmaceutical ingredients from the poultry sector worth hundreds of crores.
పౌల్ట్రీ ఇండస్ట్రీ నుంచి మనం ఫార్మాసిటికల్స్కి సంబంధించినవి కూడా ఎక్స్ట్రాక్ట్ చేసి భారతదేశం నుంచి ఎక్స్పోర్ట్ చేస్తుంటాం కాబట్టి ఇది చాలా చాలా ఇంపార్టెంట్ అనమాట. ప్రివెన్షన్ అండి, మామూలుగా అయితే ఏం చేయలేం, వస్తుంది అది అంతే, గాలి నుంచి సోకుతుంది, వాటర్ నుంచి సోకుతుంది. ఓకే, 2 మేజర్, ఎయిర్ అండ్ వాటర్, రెండింటి నుంచి వస్తుంది కాబట్టి ఏం చేస్తాం మనం? ఫస్ట్ హైజీనిటీ మెయింటైన్ చేయండి, క్లీన్గా ఉండేటప్పుడు మాస్కులు ధరించడం నేర్చుకోవాలి, పౌల్ట్రీలకి దూరంగా ఉండాలి. ఇవే అన్ని మేజర్ తీసుకునే ప్రివెంటివ్ మెజర్స్. అయితే ఈ బర్డ్ ఫ్లూ అనే దానికి వ్యాక్సినేషన్ ఉంది, కానీ ఈ వ్యాక్సిన్ అనేది ఎక్కువగా స్ప్రెడ్లో లేదు, దాన్ని ఇప్పటివరకు కూడా కమర్షియలైజ్ చేయలేదు, పబ్లిక్లో కూడా తెలియదు. కాబట్టి ప్రివెన్షన్ ఈజ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ సో దట్ యు ఆర్ నాట్ అఫెక్టెడ్ బై బర్డ్ ఫ్లూ. చూడండి, సెంట్రల్ ఏషియన్ ఫ్లైవేలో ఉన్న 29 కంట్రీల్లో ఇది చాలా చాలా ఎక్కువగా ఉంటుంది, కాబట్టి వాళ్ళందరూ జాగ్రత్తగా ఉండాలి. అయితే మన భారతదేశంలో మనం ఒక యాక్ట్ తెచ్చుకున్నాం. ఏం యాక్ట్ అంటే ప్రివెన్షన్ అండ్ కంట్రోల్ ఆఫ్ ఇన్ఫెక్షన్స్ అండ్ కాంటాజియస్ డిజీజెస్ ఇన్ ఎనిమల్స్ యాక్ట్. ఓకే, ఈ యాక్ట్ ప్రకారం ఏం చేసామంటే ఈ డిజీజెస్ని కంట్రోల్ చేయాలని పెట్టుకున్నాం. మరియు చూడండి, ఈ డిజీజెస్ని కంట్రోల్ చేయాలి ఏ విధంగా అయినా అని చెప్పేసి క్లాస్ పెట్టుకొని ఉన్నాం. అయితే గవర్నమెంట్ కూడా ఈ ఎకనామిక్ లాస్ అయ్యే ఎవరైతే ఫార్మర్స్ ఉన్నారో వారికి కూడా కంపెన్సేషన్ ఇచ్చే విధంగా ఒక లా తెచ్చినప్పటికీ ఆ కంపెన్సేషన్ అనేది వాడు పెట్టిన ఇన్వెస్ట్మెంట్కి అనుకూలంగా లేక ఫార్మర్స్ కూడా ఎక్కువగా ఏమవుతున్నారు, చాలా వరకు వాళ్ళు లాస్లో ఉంటున్నారు. ఓకే, ఇన్ ఇండియా సెంటర్ హ్యాస్ రైట్ ఆర్ ఆస్కింగ్ స్టేట్ గవర్నమెంట్స్ టు ఫాలో ఇది. చూడండి, ఇదే అండి అలా నేషనల్ యాక్షన్ ప్లాన్ ఫర్ ప్రివెన్షన్, కంట్రోల్ అండ్ కంటైన్మెంట్ ఆఫ్ ఏవియన్ ఇన్ఫ్లుయెన్జా. సెంట్రల్ గవర్నమెంట్ స్టేట్స్కి డైరెక్షన్ ఇవ్వచ్చు అకార్డింగ్ టు దిస్ డైరెక్షన్స్. ఓకే, దీని ప్రకారం మీరు ఖచ్చితంగా రూల్ ఫాలో అయ్యి ఖచ్చితంగా అరికట్టాలి ఏవియన్ ఇన్ఫ్లుయెన్జా అనే వ్యాధిని అని చెప్పేసి ఇవ్వచ్చు అనమాట. ద ప్లాన్ ఎంఫసైజెస్ ద ప్రాక్టీస్ ఆఫ్ బిల్డింగ్ బయోసేఫ్టీ బబుల్. ఎక్కడైతే ఈ వైరస్ ఫస్ట్ కనిపెట్టారో వెంటనే అక్కడనే దాన్ని కంటైన్ చేయండి, దానికి మించి దాన్ని దాటకుండా చూడాలి అని చెప్పేసి బయోసేఫ్టీ బబుల్స్ అంటాం. ఓకే, మనం వింటూనే ఉన్నాం సేఫ్టీ బబుల్స్, ఎయిర్ బబుల్స్ అని చెప్పుకుంటూ. కోవిడ్ టైంలో బబుల్ అంటే ఇలా కంటైన్ చేయడం, ఆ సర్కిల్లోనే కంటైన్మెంట్ చేయడం. అరౌండ్ ద పౌల్ట్రీ ఫార్మ్స్ టు మిటిగేట్ ద ఛాన్సెస్ ఆఫ్ వైల్డ్ బర్డ్స్ కమింగ్ ఇన్ క్లోజ్ కాంటాక్ట్ విత్ రేర్డ్ బర్డ్స్. ఓకే, బయట తిరిగే పక్షులు మనం పెంచే పక్షుల దగ్గరికి రాకుండా చూడాలి. ఆల్సో వేర్ బర్డ్ కల్లింగ్ ఈజ్ అండర్టేకెన్ టు కంబాట్ బర్డ్ ఫ్లూ, నేషనల్ యాక్షన్ ప్లాన్ ప్రిస్క్రైబ్స్ కంపెన్సేషన్ టు ఫార్మర్స్ అట్ ఫిక్స్డ్ ప్రైస్. చూడండి, ఈ లా ప్రకారం, ఈ రూల్స్ ప్రకారం ఏం చెప్తున్నారు, ఎక్కడైతే మనం పక్షుల్ని చంపుతామో ఆ పక్షులకి కంపెన్సేషన్ ఖచ్చితంగా ఇవ్వాలని చెప్పేసి లా చెప్తుంది. హౌఎవర్ ద ఫార్మర్స్ కంప్లైన్ దట్ కంపెన్సేషన్ డు నాట్ కవర్ ద ప్రాఫిట్. Okay, they could have earned from the regular business. Given the economic slowdown amid the COVID-19 pandemic, the government must do needful help to this farmers. కోవిడ్ వచ్చిందంటే ఇతర వ్యాధులు రాకుండా ఆగవు కదండి. కోవిడే, వేరే వ్యాధులు వేరే వ్యాధులే. రీసెర్చ్ చేయాలండి, మనం ఖచ్చితంగా రీసెర్చ్ చేసి దీనికి మెడిసిన్ కనుక్కోవాలి. ప్రివెంటింగ్ బర్డ్ ఫ్లూ ఈజ్ వెరీ డిఫికల్ట్ యాజ్ లిటిల్ రీసెర్చ్ హ్యాస్ డన్ ఆన్ ద వైరస్ క్యారింగ్ కెపాసిటీ of migratory birds in Central Asian Flyway. CAF అంటే Central Asian Flyway అండి, గుర్తుపెట్టుకోవాలి మీరు, Central Asian Flyway. Okay, therefore it is important to undertake genome sequencing of virus. ఇప్పుడు కోవిడ్ వచ్చినప్పుడు దాని చాలా జనాలకి ఎఫెక్ట్ అవుతున్నారు కాబట్టి, మరి చాలా మంది చనిపోతున్నారు కాబట్టి మనం దాని జీనోమ్ సీక్వెన్స్ చేసాం. కానీ బర్డ్ ఫ్లూకి ఇప్పటి వరకు సరైన జీనోమ్ సీక్వెన్సింగ్ ఇన్ఫర్మేషన్ లేదు అని చెప్పేసి కంప్లైంట్ అనమాట. మెజర్స్ టు బి టేకెన్ బై ఫార్మర్స్ ఏం తీసుకోవాలండి మెజర్స్ విచ్ హ్యావ్ జనరల్ రిలవెన్స్ టు ఫార్మర్స్ ఎవ్రీవేర్ ఇంక్లూడ్ క్లీనింగ్ అండ్ డిస్ఇన్ఫెక్టింగ్, రిడక్షన్ ఆఫ్ పీపుల్స్ మూవ్మెంట్ ఇన్ ద ఫార్మ్ బర్డ్స్ ఏరియాస్ టు రిడ్యూస్ ద కంటైన్మెంట్. ఓకే, ఇతరులని మీ ఫామ్లోకి రానివ్వకుండా చూడడం, క్లీన్గా ఉంచడం, ఫామ్ని పక్షుల మధ్యలో దూరం ఉంచడం, ఇవన్నీ కూడా ఒక ఫార్మర్ గమనిస్తూ ఉండాలి. సో ఇప్పుడు మనం స్వైన్ ఫ్లూ గురించి మాట్లాడుకుందాం. స్వైన్ ఫ్లూ అంటే మీరు వెంటనే దాని సైంటిఫిక్ నేమ్ కూడా గుర్తుపెట్టుకోవాలి, అదే H1N1. హెచ్ అంటే ఏంటో, ఎన్ అంటే ఏంటో, వాటి ప్రోటీన్ పేర్లు ఏంటో కూడా మనం డిస్కస్ చేసాం ఇదే వీడియోలో. ఒకసారి కనుక మీరు చూసినట్టయితే స్వైన్ అంటే ఏంటి, స్వైన్ అంటే పందుల నుంచి వచ్చే ఒక ఫ్లూ వ్యాధిని మనం స్వైన్ ఫ్లూ అంటాం. స్వైన్ అంటే పంది అని అర్థం.
మేజర్గా ఇది చైనా అటువంటి ప్రాంతాల్లో ఎక్కువగా ఉంటుంది. కానీ ఇది భారతదేశంలో 2009లో ఒక పాండమిక్లా ఏర్పడి చాలామందిని ఎఫెక్ట్ చేసింది. ఫ్లూ అనే అప్పుడు ఎప్పుడైనా చూసినట్టయితే అది మీ ఏ పార్ట్స్ని ఎఫెక్ట్ చేస్తుందని, మీ పల్మనరీ సిస్టమ్ అంటే మీ లంగ్స్ని, మీ నోస్ని, మీ థ్రోట్ని ఎక్కువగా ఎఫెక్ట్ చేస్తుంది. ఓకే, సో ఈ స్వైన్ ఫ్లూ కూడా ఇన్ఫ్లుయెన్జా ఏకి చెందిన వైరసే అండి. స్వైన్ ఫ్లూ కూడా ఇన్ఫ్లుయెన్జా ఏకి చెందిన వైరస్. ఇట్ కెన్ పాస్ టు హ్యూమన్స్ టు ద కాంటాక్ట్ త్రూ ఎయిర్ కంటామినేషన్. ఓకే, గాలి ద్వారా, నీటి ద్వారా ఇది మనుషులకి ఈజీగా సోకుతుంది. కాబట్టి ఇక్కడ చూడండి, ఇది ఒక పిగ్ ఫామ్ అండి. ఈ పందుల్ని తను కేర్ తీసుకున్నందుకు తనకు వచ్చేసి స్వైన్ ఫ్లూ వచ్చింది. మామూలుగా సిమ్టమ్స్ ఏంటండి, జ్వరం రావడం, గొంతు గరగర మరియు నాసియా. ఇవి 3 కూడా బేసిక్ సిమ్టమ్స్. వాట్ ఈస్ H1N1? Okay, H1N1 flu is also known as swine flu. It is called swine because in the past the people who caught it were direct contact with pigs. బేసికలీ పిగ్స్ నుంచి అండి. ఈ మధ్యలో పిగ్సే కాకుండా బ్యాట్స్ ద్వారా కూడా ఈ వైరస్ సోకే అవకాశం ఉంది. In 2009, H1N1 was spreading fast around the world, so the World Health Organization called it a pandemic. Okay, when people who have it cough or sneeze, they spray tiny droplets of virus into the air. వాళ్ళు దగ్గడం ద్వారా, వాళ్ళు తుమ్మడం ద్వారా ఈ వైరస్ని గాలిలోకి వదులుతూ ఉంటారు. సో ఇఫ్ యూ కమ్ ఇన్ కాంటాక్ట్ విత్ దీస్ డ్రాప్స్, టచ్ ది సర్ఫేస్ or door knob where the drops landed to touch or something infected person has recently touched, you may get H1N1 virus. నేనేం చెప్పానండి, H1N1 వైరస్ అంటే స్వైన్ ఫ్లూ అనేది వాళ్ళు దగ్గడం ద్వారా, వాళ్ళు తుమ్మడం ద్వారా మీకు అంటుతుందని చెప్పాను. సో వాళ్ళు ఏం చేస్తారు, చేతిలో దగ్గుతారు, డోర్ నాబ్ని ముట్టుకుంటారు. మీరు అదే డోర్ నాబ్ని ముట్టుకొని మళ్ళీ డోర్ తెరుస్తారు. సో మళ్ళీ మీరు చేతులు కడుక్కోకుండా మళ్ళీ మీ నోరు దగ్గర కానీ, మీ ముక్కు దగ్గర కానీ మీ చేతుల్ని తీసుకెళ్తే మీకు వైరస్ వచ్చే ఛాన్సెస్ ఎక్కువగా ఉంటుంది. ఇట్స్ సిమ్టమ్స్ ఆర్ ప్రెటీ మచ్ ద సేమ్ యాజ్ సీజనల్ ఫ్లూ. అన్నీ కూడా మామూలుగా వచ్చే జ్వరాల లాగానే ఉంటాయి. ఏంటంటే తలనొప్పి, దగ్గు, థ్రోట్ పెయిన్, జ్వరం రావడం, ఇదంతా కూడా మామూలే. నాసియా, హెడ్ ఏక్, సిక్, ఫ్యాటిక్, రన్నీ నోస్, బాడీ ఏక్స్ అన్నీ కూడా సేమ్, అన్నీ కూడా మామూలుగానే కనిపిస్తుంది. కానీ అది స్వైన్ ఫ్లూ వైరస్. ఇట్స్ ఎఫెక్ట్స్ యువర్ పల్మనరీ, మీ లంగ్స్ని కూడా పాడు చేసే అవకాశం ఎక్కువ పర్సెంటేజ్ ఉంటుంది. ఓకే, వాట్ ఈజ్ ఇట్స్ జియోగ్రఫికల్ స్ప్రెడ్? ఎన్ని చోట్లలో ఈ స్వైన్ ఫ్లూ అనే వ్యాధి స్ప్రెడ్ ఉందో ఒకసారి చూద్దాం. ద స్టాటిస్టిక్స్ ఆఫ్ ఇంటిగ్రేటెడ్ డిసీజ్ సర్వైలెన్స్ ప్రాజెక్ట్ ఆఫ్ హెల్త్ డిపార్ట్మెంట్ షోస్ దాట్ దెర్ హ్యాస్ బీన్ 233 కన్ఫర్మ్డ్ కేసెస్ ఆఫ్ H1N1 ఇన్ దిస్ ఇయర్ టిల్ డేట్, ఇంక్లూడింగ్ 16 డెత్స్. కోవిడ్ టైంలో కూడా ఎన్ని కేసెస్ వచ్చాయండి మనకి? H1N1 వైరస్లు 233 కేసులు వస్తే అందులో 16 మంది చనిపోయారండి. ఓకే, H1N1 has been on rise in all South Indian states this year and doctors should necessarily follow ABC guidelines. అంటే ఇన్ఫ్లుయెన్జా ఏ, ఇన్ఫ్లుయెన్జా బి, ఇన్ఫ్లుయెన్జా సికి సంబంధించిన వ్యాధులకు ఇచ్చిన గైడ్లైన్స్ని డాక్టర్స్ క్లియర్గా ఫాలో అయ్యి అండ్ స్టాండర్డ్ ట్రీట్మెంట్ ప్రోటోకాల్స్ ఫర్ H1N1 వెన్ ట్రీటింగ్ పేషెంట్స్ విచ్ కోల్డ్ అండ్ ఫీవర్. స్టాండర్డ్స్ అంటే ఏంటండి, డాక్టర్స్ మాస్కులు ధరించడం, వెంటనే రిపోర్ట్ చేయడం, ఇటువంటివన్నీ కూడా డాక్టర్స్ చేస్తూ ఉండాలి. వాట్ ఆర్ ఏబీసీ గైడ్లైన్స్? అసలు ఏబీసీ గైడ్లైన్స్ అంటే ఏంటి? ద సెంటర్ హ్యాస్ కమ్ అప్ విత్ ఎగ్జాస్టివ్ గైడ్లైన్స్ టు ద స్టేట్ టు ఫాలో అండ్ కంబాట్ H1N1 అవుట్ బ్రేక్స్. ఇందులో కేటగిరీ ఏ వచ్చేసి దోస్ హు డు నాట్ రిక్వైర్ టెస్టింగ్ ఫర్ H1N1 పేషెంట్స్ విత్ మైల్డ్ ఫీవర్, కఫ్, sore throat, body ache and nausea. Diarrhea will be put in a category A and can be monitored for 24 hours. ఫస్ట్ కేటగిరీ అండి. పెద్దగా వీళ్ళకి H1N1 వైరస్కి సంబంధించిన సిమ్టమ్స్ ఎక్కువగా ఉండవు, ఆరోగ్యాన్ని ఉంటుంది. కానీ కొద్దిగా ఈ ఇన్ఫ్లుయెన్జాకి సంబంధించిన బాడీ పెయిన్స్ కానివ్వండి, డయేరియాతోని ఎక్కువగా నొప్పితో ఉంటారు. కాబట్టి వాళ్ళని ఒక 24 to 48 అవర్స్ మీరు అబ్జర్వేషన్లో పెడితే వాళ్ళని మనం ట్రీట్ చేయవచ్చు. So these patients will be advised to stay at home and not mingle with others. They will not need testing for H1N1 and no treatment with. ఇది H1N1కి బేసిక్గా ఇచ్చే ట్రీట్మెంట్లో వాడే మందు అండి. దీన్ని గుర్తుపెట్టుకోవాలి మీరు. ఒసెల్టమివిర్. ఓకే, ఒసెల్టమివిర్. కేటగిరీ బిలో
who have all the symptoms mentioned in category A but have high grade of fever and are high risk category, they will need treatment with oseltamivir and will have to be confined at home. వీళ్ళని సపరేట్గా కన్ఫైన్మెంట్లో పెట్టాలి, ఇంట్లో దూరంగా ఉంచాలి కొద్దిగా. వీరికి జ్వరం ఎక్కువగా ఉండే కారణం వల్ల వీళ్ళు రిస్క్కి ఎక్కువ గురవుతారు. ఓకే, హై రిస్క్ కేటగిరీ ఇంక్లూడ్ చిల్డ్రన్ విత్ మైల్డ్ ఇల్నెస్, ప్రెగ్నెంట్ ఉమెన్, పర్సన్స్ ఓవర్ 65 years, patients with lung, liver, heart, kidney, blood, neurological diseases who have been long-term cortisone therapy. ఓకే, బేసికలీ ఓల్డ్ ఏజ్ పీపుల్కి, ప్రెగ్నెంట్ ఉమెన్కి లేదా చిన్నపిల్లలకి ఎవరికైతే ఇమ్యూనిటీ అనేది తక్కువగా ఉంటుందో వాళ్ళు ఈ హై కేటగిరీలో పెట్టుకున్నాం, వాళ్ళని జాగ్రత్తగా చూసుకుంటూ ఉండాలి. ఓకే, అదితో పాటు కిడ్నీ డిసీజెస్ కానీ లేకుంటే లివర్ డిసీజెస్ కానీ ఇలాంటివి వచ్చిన వాళ్ళు కూడా ఎక్కువగా రిస్క్లో ఉంటూ ఉంటారు. In category C will be those who have all the signs and symptoms of A and B and depending on their health condition will have to be hospitalized. ఎవరైతే కేటగిరీ A, B ఉంటారో, అందులో వరస్ట్ కేసు అయిపోయారో, జ్వరం ఎక్కువగా వచ్చి లేవలేని స్థితికి వెళ్ళిపోయారో వాళ్ళని మనం కేటగిరీ C కింద పెట్టి అబ్జర్వ్ చేస్తూ ఉంటాము. సో వాట్ ఈస్ ద వే ఎహెడ్ అంటే మామూలుగా స్వైన్ ఫ్లూ నుంచి మనం కాపాడుకోవాలంటే ఆన్సర్ ఏందో చూద్దాం. The public should take care of seeking professional care if mild influenza, cough, cold and fever or respiratory distress do not subside in a reasonable time. మీకు కొద్ది అంటే 1-2 రోజుల కంటే ఎక్కువగా కనుక మీకు ఇన్ఫ్లుయెన్జా ఫీలింగ్స్ ఉంటే, జలుబు కానివ్వండి, దగ్గు కానివ్వండి, జ్వరం కానివ్వండి, కన్సిస్టెన్స్గా 2 నుంచి 4 రోజుల తర్వాత కూడా ఉంటే మీరు ఖచ్చితంగా హెల్త్ కేర్ ప్రొఫెషనల్ దగ్గరికి వెళ్ళి టెస్ట్ చేయించుకోవడం మంచిది. Pregnant women, children and elderly and those with respiratory issues, comorbidities అంటే ఒక్క డిజీజ్ కాకుండా మల్టిపుల్ డిజీజ్ ఉన్న వ్యక్తులు, ఫర్ ఎగ్జాంపుల్ డయాబెటిక్ పేషెంట్స్ కానివ్వండి, క్యాన్సర్తో బాధపడుతున్న పేషెంట్స్ కానివ్వండి, లేకుంటే ఏదైనా ఇమ్యునోథెరపీలో ఉన్న పేషెంట్స్ కానివ్వండి, సచ్ యాజ్ డయాబెటీస్, రీనల్ డిసీజెస్, హైపర్ టెన్షన్, బీపీ ఉన్న వ్యక్తులు కానివ్వండి, లేదంటే హార్ట్ డిజీజ్ ఉన్న వ్యక్తులు కానివ్వండి, ఇమ్యూన్ సిస్టమ్ సప్రెస్ అయిన ఉన్న వ్యక్తులు కానివ్వండి, క్యాన్సర్ లేదా హెచ్ఐవి పేషెంట్స్లో చనిపోయే అవకాశాలు ఎక్కువగా ఉంటాయి కాబట్టి వాళ్ళు చాలా జాగ్రత్తగా ఉండాలి. పీపుల్ విత్ ఫ్లూ షుడ్ స్టే హోమ్ అవే ఫ్రమ్ ద క్రౌడెడ్ పబ్లిక్ ప్లేసెస్, ఎందుకంటే ఇతరులకి ఈ వ్యాధి సోకకుండా చూసేందుకు. సో స్వైన్ ఫ్లూ అండి, ఫైనల్గా మీరు ఈ ఒక్క స్లైడ్లోనే స్వైన్ ఫ్లూ గురించి మొత్తం తెలుసుకోగలరు. ఒకసారి చూస్తే ఓకే, ఫస్ట్ ఎప్పుడు డిటెక్ట్ అయిందండి? 2009 మే 16న ఇక్కడ హైదరాబాద్లో డిటెక్ట్ అయింది. భారతదేశంలో హైదరాబాద్లో ఫస్ట్ టైం డిటెక్ట్ అయింది. ఆ తర్వాత కాజ్డ్ బై టైప్ ఏ ఇన్ఫ్లుయెన్జా వైరస్. గుర్తుపెట్టుకోవాలండి, స్వైన్ ఫ్లూ దేని ద్వారా వస్తుంది? టైప్ ఏ. బర్డ్ ఫ్లూ దేని ద్వారా వస్తుంది? టైప్ ఏ. రెండు కూడా టైప్ ఏ వైరస్లే. ఒరిజినేటెడ్ ఇన్ పిగ్స్ ఇన్ సెంట్రల్ మెక్సికో. సిమ్టమ్స్ చూడండి, జ్వరం కానివ్వండి, తలనొప్పి, చలి పెట్టడం, మజిల్ పెయిన్, వామిటింగ్స్ కావడం, ఓకే, కళ్ళు తిరిగినట్టు అవ్వడం, సోర్ థ్రోట్, గొంతులో గరగర, ఇదంతా కూడా. ప్రివెన్షన్ ఏం చేస్తాం? చేతులు నీట్గా కడుక్కోవాలి. ఓకే, అవాయిడ్ కాంటాక్ట్ విత్ సిక్ పేషెంట్. జ్వరము, వ్యాధులు ఉన్న వ్యక్తుల నుంచి కొద్దిగా దూరంగా ఉండండి. ఓకే, కీప్ ఆల్కహాల్ బేస్డ్ శానిటైజర్స్ హ్యాండీ. ఎప్పుడు శానిటైజర్స్ దగ్గర పెట్టుకోండి. ఓకే, శానిటైజ్ ఫ్రీక్వెంట్లీ టచ్ సర్ఫేసెస్. ఎవరైనా అక్కడ టచ్ చేసిన సర్ఫేస్ని ఎప్పటికప్పుడు క్లీన్ చేసేయండి. స్టే హోమ్. మీకు జ్వరం ఉన్నట్టయితే ఇంట్లో ఉండండి. వ్యాక్సినేషన్. ద క్వాడ్రంటల్ ఎండ్ ఫ్లూ వ్యాక్సిన్ ఈజ్ ఎఫెక్టివ్ ఫర్ బోత్ స్వైన్ ఫ్లూ అండ్ నార్మల్ ఫ్లూ. ఫ్లూకి ఇచ్చే వ్యాక్సిన్ స్వైన్ ఫ్లూకును నార్మల్ ఫ్లూకి బాగానే ఉంటుంది. ఆ వ్యాక్సిన్ పేరు ఏంటండి? ఓకే, ద వ్యాక్సిన్ పేర్ ఈజ్ క్వాడ్రివాలెంట్ ఫ్లూ వ్యాక్సిన్. క్వాడ్రివాలెంట్ ఫ్లూ వ్యాక్సిన్. వ్యాక్సిన్ ఉంది అండి స్వైన్ ఫ్లూకి, కానీ అది స్వైన్ ఫ్లూకి ప్రత్యేకంగా లేదు, ఇతర ఫ్లూకి అడిషనల్గా ఉంది. దస్ వియరింగ్ మాస్క్ ప్రివెంట్ ద ఫ్లూ. ఎస్, మాస్క్ పెట్టుకుంటే మీరు ఇతరులకు స్ప్రెడ్ చేయకుండా ఉంటారు, ఆ వైరస్ మీకు కాకుండా కూడా ఉంటుంది. ఓకే, నెక్స్ట్, వెన్ షుడ్ యూ సీ ఏ డాక్టర్? సేమ్ చెప్పాను ఇంతకుముందే. సో ఇక్కడ మొత్తం తెలుసుకున్నారు మళ్ళీ స్వైన్ ఫ్లూ గురించి. నెక్స్ట్ ఆఫ్రికన్ స్వైన్ ఫ్లూ. నెక్స్ట్ స్వైన్ ఫ్లూ వచ్చేసి ఆఫ్రికన్ స్వైన్ ఫ్లూ. ఎందుకు ఈ ఆఫ్రికన్ స్వైన్ ఫ్లూ గురించి మాట్లాడుకుంటున్నామంటే, ఈ ఆఫ్రికన్ స్వైన్ ఫ్లూ అనేది హ్యూమన్స్కి అంటదు, మనుషులకి ట్రాన్స్మిట్ కాదు. ఇది కేవలం స్వైన్స్ మధ్యలోనే, అంటే పిగ్స్ మధ్యలోనే మైగ్రేట్ అవుతూ ఆ పిగ్స్ని చంపేస్తూ ఉంటుంది. ఎందుకంటే భారతదేశంలో పిగ్ ఇండస్ట్రీ పెద్దగా లేకున్నప్పటికీ మన ఆఫ్రికాలో కానివ్వండి, లేదంటే చైనాలో కానివ్వండి, పిగ్ మీట్ లేదా పిగ్ ఇండస్ట్రీ అనేది చాలా పెద్ద ఇండస్ట్రీ. కాబట్టి దీని గురించి మనం ఖచ్చితంగా తెలుసుకోవాలి. సో ఆఫ్రికన్ స్వైన్
మామూలుగా ఇది వైల్డ్ బోర్స్లో ఉంటుంది, అంటే అడవి పందుల్లో ఉంటుంది. ఇది టిక్స్ ద్వారా ఓకే అంటే పెయిన్ ద్వారా ఇది ట్రాన్స్మిట్ అయ్యే అవకాశం ఎక్కువగా ఉంటుంది. ఓకే మరియు ఈ పిక్స్ పక్కనే ఉండడం ద్వారా కూడా ఇది స్ప్రెడ్ అయ్యే అవకాశం చాలా ఎక్కువ. సో అబౌట్ స్వైన్ ఫ్లూ, ఇట్ ఈస్ highly contagious and fatal animal disease that infects and leads to acute form of hemorrhagic fever in domestic and wild pigs. ఓకే కేవలం వైల్డ్ పిగ్స్లోనే కాదు, ఇలా డొమెస్టికేట్ చేయబడిన పిగ్స్ కూడా వస్తుంది. ఆ పిగ్స్లో ఏముంటాయండి సిమ్టమ్స్? వాటికి కూడా దగ్గు, వాటికి కూడా థ్రోట్ పెయిన్ వస్తుంది, ఇంటెస్టైనల్ డయేరియా, కంటిన్యూస్గా బాత్రూమ్కి వెళ్తూనే ఉంటుంది, ఆ పిగ్ లేవకుండా అయిపోతుంది, ఇతర పిగ్స్ కూడా స్ప్రెడ్ చేస్తూ పోతుంది. అప్పుడేమవుతుంది, ఆ పిగ్ ఫామ్లో ఉన్న పిగ్స్ అన్నిటిని చంపడం తప్ప ఇంకే దారి ఉండదు. ఎందుకంటే పిగ్ మీట్ ఎక్స్పోర్ట్ చేయడానికి అది వైరస్ ఫ్రీ ఖచ్చితంగా ఉండాలి అలా. సో అదర్ మేనిఫెస్టేషన్స్ ఆఫ్ ద డిసీజ్ ఇంక్లూడ్ high fever, depression, anorexia, loss of appetite, hemorrhagic in the skin, vomiting, diarrhea and other. సేమ్ కామన్ అండి, సెల్ఫ్ ఎక్స్ప్లెనేటరీ. ఇది మొట్టమొదటిసారిగా ఆఫ్రికాలో 1920లో చూసాం. ఓకే ఇది ప్రతి చోట, కేవలం ఏషియాలోనే కాదు ప్రపంచమంతటా కూడా ఇప్పుడు వ్యాపించడం జరిగింది వితౌట్ కన్సిడరేషన్ విత్ ద బౌండరీస్. ఓకే సెల్ఫ్ ఎక్స్ప్లెనేటరీ స్లైడ్స్. మోర్టాలిటీ 100%, దాదాపు అది వచ్చిందంటే ఆ పిగ్ అనేది చనిపోవడం జరుగుతుంది. సో ఏఎస్ఎఫ్ ఈజ్ నాట్ ఎ థ్రెట్ టు హ్యూమన్ బీయింగ్స్ సిన్స్ ఓన్లీ ఇట్ స్ప్రెడ్ టు ఎనిమల్స్, మనుషులకి రాదు. సో ఏఎస్ఎఫ్ ఆఫ్రికన్ స్వైన్ ఫ్లూ ఈజ్ ఎ డిసీజ్ లిస్టెడ్ ఇన్ వరల్డ్ ఆర్గనైజేషన్, ఏంటండి వరల్డ్ ఆర్గనైజేషన్ ఫర్ ఎనిమల్ హెల్త్, దీన్ని ఓఐఈ అని కూడా అంటాం. ఓకే వరల్డ్ ఆర్గనైజేషన్ ఫర్ ఎనిమల్ హెల్త్, దీన్ని ఓఐఈ కూడా అంటాం, గుర్తుపెట్టుకోవాలి మీరు. సో ఒక్కసారి వరల్డ్ ఆర్గనైజేషన్ ఫర్ ఎనిమల్ హెల్త్ గురించి కూడా తెలుసుకుందాం. సో అన్ని if you know everything, you can use these points some or other way. So World Organization for Animal Health is also called OIE, intergovernmental organization responsible for improving animal health worldwide. అంటే ఇతర గవర్నమెంట్స్ని కలుపుకుంటూ ఫామ్ అయిన ఒక ఆర్గనైజేషన్ అండి. అది దేని గురించి ఎస్పెషల్లీ ఇది ఫామ్ అయింది? ఎనిమల్ హెల్త్ గురించి ఫామ్ అయింది. ఓకే ఇట్ హ్యాస్ 182 మెంబర్ కంట్రీస్. ఇండియా వచ్చేసి దాంట్లో మెంబర్ కంట్రీ అండి, గుర్తుపెట్టుకోండి. ఒకవేళ ఇండియాలో కనుక ఏదైనా బొవైన్ డిజీజ్, ఏది ఆవులకు చెందిన ఏదైనా డిజీజ్ వచ్చింది, అప్పుడు వెంటనే మనం రిపోర్ట్ చేస్తాం. రిపోర్ట్ చేస్తే ఏమవుతుంది, ఇతర కంట్రీ వాళ్ళు జాగ్రత్త పడతారు ముందే, అయ్యో ఈ వ్యాధి మా కంట్రీకి కూడా రావచ్చు అని చెప్పేసి. ఓకే నెక్స్ట్ OIE డెవలప్స్ నార్మేటివ్ డాక్యుమెంట్స్ రిలేటింగ్ టు రూల్స్ దట్ మెంబర్ కంట్రీస్ can use to protect themselves from introducing disease and pathogens. చెప్పాను కదా సేమ్ ఇతర కంట్రీస్కి వెంటనే యాక్టివ్గా ఉండి ఆ డిజీజ్ని వాళ్ళ కంట్రీకి స్ప్రెడ్ కాకుండా చూసుకుంటారు. సో టెరిస్ట్రియల్ ఎనిమల్ హెల్త్ కోడ్ కూడా ఉంది. ఎనిమల్స్ని ఎలా ఉంచాలి, ఎలా కన్ఫైన్ చేయాలి, ఎలా జాగ్రత్తగా వాళ్ళని హెల్తీగా ఉంచాలి అనే ఒక కోడ్ కూడా ఈ వరల్డ్ ఆర్గనైజేషన్ ఫర్ ఎనిమల్ హెల్త్ ఇవ్వడం జరిగింది. OAE స్టాండర్డ్స్ ఆర్ రికగ్నైజ్డ్ బై వరల్డ్ ట్రేడ్ ఆర్గనైజేషన్. ఎందుకండి ఇప్పుడు OAE వాళ్ళు ఏమంటారు, ఈ వైరస్ వచ్చిందంటే ఆ మీట్ పనికిరాదు. ఎస్పెషలీ భారతదేశం నుంచి మీట్ ఎక్స్పోర్ట్ అనేది చాలా హై క్వాంటిటీలో ఉంటుంది, ఎస్పెషలీ బఫెలో మీట్. ఓకే ఇప్పుడు ఒకవేళ బఫెలోస్కి ఒక వైరస్ వచ్చింది అనుకోండి భారతదేశంలో, వెంటనే ఏం చేస్తుంది, ఈ OAE ఇట్లా వైరస్ ఉంది, ఈ వైరస్ వచ్చింది, ఈ మీట్ హెల్దీ కాదు, వెంటనే వరల్డ్ ట్రేడ్ ఆర్గనైజేషన్ ఏం చేస్తుంది, బ్యాన్ చేస్తుంది. ఈ మీట్ ఇండియా నుంచి ఎక్స్పోర్ట్ అవుతే ఒప్పుకోము మేము, ఎందుకంటే ఫైటో శానిటరీ మెజర్స్ ద్వారా. సో వరల్డ్ ట్రేడ్ ఆర్గనైజేషన్ కూడా ఎవరిని సపోర్ట్ చేస్తుందండి, వరల్డ్ ఆర్గనైజేషన్ ఫర్ ఎనిమల్ హెల్త్ని సపోర్ట్ చేస్తుంది, వారిని నమ్ముతుంది కూడా. ఇట్ ఈస్ హెడ్ క్వార్టర్డ్ ఇన్ ప్యారిస్, ఫ్రాన్స్. ఎక్కడ హెడ్ క్వార్టర్ అండి, ప్యారిస్, ఫ్రాన్స్లో. H10N3 ఈ మధ్య న్యూస్లో వచ్చింది. ఇట్ ఈస్ ఆల్సో ఏ టైప్ ఆఫ్ బర్డ్ ఫ్లూ వైరస్. ఓకే ఇది మొట్టమొదటిసారిగా మనిషిలో చూస్తున్నాం, చైనాలో చూసామండి. ఇంతకుముందు ఈ స్ట్రెయిన్ ఎప్పుడు కూడా ఒక మనిషిని ఎఫెక్ట్ చేయలేదు, మొట్టమొదటిసారిగా మనిషిని ఎఫెక్ట్ చేసింది ఎక్కడ ఉన్నారు, చైనాలో. ఓకే దాని గురించి న్యూస్లో ఉండి ఒక్కసారి దీన్ని చూడండి. ఇది మామూలుగా అయితే అంత హార్మ్ఫుల్ వైరస్ కాదండి, లో ప్యాథోజన్ వైరస్. మనం చూసాం కదా హయ్యర్ ప్యాథోజన్, లోవర్ ప్యాథోజన్ 2 టైప్స్ చూసాం. ఎందులో, బర్డ్ ఫ్లూలో. ఇది లోవర్ ప్యాథోజన్కి చెందిన వైరస్, చాలా తక్కువగా మైల్డ్గా ఎఫెక్ట్ చూపిస్తుంది, మనిషిని మాత్రం అంత తొందరగా చంపదు. కానీ ఇది మనిషిలో మొట్టమొదటిసారిగా చూసాం కాబట్టి దీని గురించి ఒక మాట చెప్పాను మీకు. H10N3
N3. నెక్స్ట్ సో దీంట్లో నుంచి మోడల్ ప్రిలిమ్స్ క్వశ్చన్ ఎలా వస్తుంది ఓకే ఒకసారి చూద్దాం. బర్డ్ ఫ్లూ నుంచి, స్వైన్ ఫ్లూ నుంచి మరియు ఆఫ్రికన్ స్వైన్ ఫ్లూ నుంచి ఎలా వస్తుందో చూద్దాం. సో విచ్ ఆఫ్ ద బిలో flu belong to influenza type A. కింద ఇచ్చిన వాటి ఫ్లూస్లో ఇన్ఫ్లుయెన్జా టైప్ ఏకి చెందినవి ఏవేవి అని అడుగుతాడు. అప్పుడు నేనేం ఇస్తాను 1, 2, 3, 4 ఇస్తాను. 1, 2, 3, 4 ఆప్షన్స్ ఏమి ఇవ్వచ్చండి. 1 వచ్చేసి బర్డ్ ఫ్లూ, స్వైన్ ఫ్లూ, ఓకే నెక్స్ట్ కరోనా, కోవిడ్ లేదంటే కోవిడ్ రాస్తాను నేను సింపుల్గా కోవిడ్. ఇక్కడ నెక్స్ట్ ఆఫ్రికన్ స్వైన్ ఫ్లూ. ఓకే ఇన్ఫ్లుయెన్జా టైప్ చెందినవి ఏంటి అని అడుగుతాడు. అప్పుడు మీ కరెక్ట్ ఆన్సర్ ఏంటి అండి 1, 2, 3 మీ కరెక్ట్ ఆన్సర్ అవుతుంది. 4 అనేది తప్పు ఆన్సర్ అవుతుంది. సో ఇలా ఒక క్వశ్చన్ రావచ్చు. ఇంకా ఏం రావచ్చు. సో ఇలా ఇంకో క్వశ్చన్ రావచ్చు. ఆఫ్రికన్ స్వైన్ ఫ్లూ విల్ స్ప్రెడ్ ఇంటూ హ్యూమన్స్ ఈజీలీ. నేను చెప్పానండి ఆఫ్రికన్ స్వైన్ ఫ్లూ అనేది హ్యూమన్కి ఎఫెక్ట్ కాదు, అది కేవలం ఎనిమల్ టు ఎనిమల్ మధ్యలోనే స్ప్రెడ్ అవుతుంది అని చెప్పేసి డిస్కస్ చేసాం. కాబట్టి ఇది తప్పు. ఒకవేళ ఇట్లా ఏదైనా ఆప్షన్ వస్తే మీరు వెంటనే స్ట్రైక్ ఆఫ్ చేయగలరు. నెక్స్ట్ రీజనింగ్ బేస్డ్ క్వశ్చన్ ఎలా వస్తుంది. ఓకే బర్డ్ ఫ్లూ పైన విచ్ ఆఫ్ ద ఫాలోయింగ్ statements is true about bird flu. ఓకే ఇప్పుడు ఇలా స్టేట్మెంట్స్ వచ్చినప్పుడు ఫస్ట్ స్టేట్మెంట్లో ఇస్తాను బర్డ్ ఫ్లూ ఇన్ Central Asian Flyway CAF causes 50% of total bird flu cases around world. idokati. Next, India is part of Central Asian Flyway. Next, okay, bird flu does not affect humans. ఇలా 3 స్టేట్మెంట్స్ వస్తాయి. పెద్దగా ఇచ్చాడు ఈ స్టేట్మెంట్స్. అప్పుడు మీరు వెంటనే అనలైజ్ చేసుకోవాలి. మనం ప్రతి స్లైడ్లో చూసాం, ఫస్ట్ స్లైడ్స్లో చూసాం ఏంటి ఇండియా ఈజ్ ఏ పార్ట్ ఆఫ్ సెంట్రల్ ఏషియన్ హైవే అని చూసాం. చూడండి ఇండియా ఈజ్ ఏ పార్ట్ ఆఫ్ సెంట్రల్ ఏషియన్ హైవే. ఎస్ సెంట్రల్ ఏషియన్ ఫ్లైవేలో ఉంది మనం. నెక్స్ట్ ఇదేంటి బర్డ్ ఫ్లూ ఈజ్ ఇన్ సెంట్రల్ ఏషియన్ ఫ్లైవే కేసెస్ 50% ఆఫ్ ద బర్డ్ ఫ్లూ కేసెస్ అరౌండ్ ద వరల్డ్ అన్నాము. కరెక్టే కదండి. 50% ఆఫ్ ద బర్డ్ ఫ్లూ కేసెస్ కమ్ ఫ్రమ్ దిస్ సెంట్రల్ ఏషియన్ ఫ్లైవే రీజన్ అని కూడా స్టేట్మెంట్ చదివాం. ఇది కరెక్టే. సో లాస్ట్ స్టేట్మెంట్ చూడండి బర్డ్ ఫ్లూ డస్ నాట్ అఫెక్ట్ హ్యూమన్స్. మనం ఫస్ట్ కూడా చదివాము. ఏం చదివాం బర్డ్ ఫ్లూ డస్ ఎఫెక్ట్ హ్యూమన్స్. వెన్ ఇట్ కమ్స్ ఇన్ టు ద హ్యూమన్స్ ఇట్ కాజెస్ ఫ్లూ లైక్ సిమ్టమ్స్. దాని ద్వారా 60% మోర్టాలిటీ ఉందని కూడా చదివాం మనం. ఎంత అండి 60% అంటే వ్యక్తికి సోకితే తను చనిపోయే ఛాన్సెస్ 60% ఉంటుందని చెప్పేసి కూడా చదివాం. కాబట్టి ఆప్షన్ 3 తప్పు. అప్పుడు మీరు ఏది కరెక్ట్ అని పెట్టాలండి 1 and 2. ఇక్కడ ఖచ్చితంగా మీరు గమనించాలి ఫ్రెండ్స్, ఎప్పుడైనా ఎంసీక్యూస్ చేసేటప్పుడు కరెక్ట్ ఆర్ ఇన్కరెక్ట్ అనే పదాన్ని మీరు ఎప్పుడు గమనిస్తూ ఉంటేనే మీరు కరెక్టా ఇన్కరెక్ట్ అడిగితే మీ ఆన్సర్ ఆప్షన్ 3, కరెక్ట్ అడిగితే మీ ఆప్షన్ 1 and 2 కావాలి. ఇలా వస్తుంది. సో ఒక్కసారి ఒక మోడల్ మెయిన్స్ క్వశ్చన్ కూడా చూద్దాం ఇదే టాపిక్లో. మెయిన్స్ క్వశ్చన్ ఎలా వస్తుంది మామూలుగా వాట్ ఈజ్ బర్డ్ ఫ్లూ హౌ ఇట్ స్ప్రెడ్స్ అండ్ వాట్ ఆర్ ఇట్స్ సిమ్టమ్స్. ఓకే అండ్ హౌ కెన్ one prevent
ఇట్ స్ప్రెడ్. ఇలా సింపుల్గా రావచ్చు. డైరెక్ట్ క్వశ్చన్ అండి. ఏమడుగుతాడు? బర్డ్ ఫ్లూ డెఫినేషన్ అడిగాడు, స్ప్రెడ్ ఎలా అవుతుంది అడిగాడు, సిమ్టమ్స్ అడిగాడు, ప్రివెంట్ ఎలా చేస్తారని అడిగాడు. డైరెక్ట్గా రాసేయండి, ఉన్న పాయింట్స్ ఉన్నట్టుగా రాసేయచ్చు. కానీ కొంచెం కాంప్లికేటెడ్గా ఇస్తే ఇంకొంచెం కాంప్లికేటెడ్గా ఎలా ఇవ్వచ్చు అంటే, వాట్ ఈజ్ ద స్టేటస్ ఆఫ్ బర్డ్ ఫ్లూ ఇన్ ఇండియా, ఓకే, in India, and what are the steps taken by government of India in order to prevent, control and reduce the effect of bird flu economically and medically. ఇలా కొంచెం కాంప్లికేటెడ్ ఉంటుంది. ఏమడుగుతున్నా అండి? గవర్నమెంట్ ఆఫ్ ఇండియా స్టెప్స్ అడుగుతున్నాడు. మీకు ఇంతకుముందు స్లైడ్లో చూపించా, గవర్నమెంట్ ఆఫ్ ఇండియా ఏబీసీ గైడ్లైన్స్ ఇచ్చింది. ఇన్ఫ్లుయెన్జా ఏబీసీ గైడ్లైన్స్. ఏ టైప్లో ఎంత సివియర్గా ఉంటుంది, బి టైప్లో ఎంత సివియర్గా ఉంటుంది, సి టైప్లో ఎక్స్ట్రీమ్ సివియర్గా ఉంటుందని గైడ్లైన్స్ ఇచ్చింది. ఆ గైడ్లైన్స్ గురించి మీరు ఇక్కడ మెన్షన్ చేయాలి. ఆ తర్వాత ఏం చేసిందండి? పౌల్ట్రీ ఫార్మర్స్ లాస్ కాకుండా ఉండడానికి వాళ్ళ కంపెన్సేషన్ ఇస్తుంది. ఎకనామిక్ లాసెస్లో ఆ పాయింట్ రాయాలి మీరు. ఓకే, మెడికల్లో ఏంటి? టెస్ట్ సెంటర్లు పెంచింది, మొత్తం డయాగ్నోస్టిక్ సెంటర్స్ పెంచింది, డబ్ల్యూహెచ్ఓతో లింకప్ అవుతుంది. వెంటనే హెల్త్ సర్వైలెన్స్ సిస్టమ్ని యాక్టివేట్ చేసేసి డిస్ట్రిక్ట్ లెవెల్లో వాళ్ళకి అందరికీ ఇన్ఫర్మేషన్ పాస్ అయ్యేలా చూస్తుంది. ఇదన్నీ కూడా మీరు ఒకసారి ఖచ్చితంగా ఈచ్ అండ్ ఎవ్రీ పాయింట్ని మన స్లైడ్స్లో ఉంటుంది, పాయింట్అవుట్ చేసి దయచేసి ఆన్సర్ని అటెంప్ట్ చేయడానికి ట్రై చేయాలి. సో దట్స్ ఆల్ మై ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియో. దిస్ ఈస్ నిఖిల్ ఫ్రమ్ Telugu 1 Academy.